วันแรกที่เริ่มต้นทำคลิป บ่คิดดอกสิมีคนคอยติดตาม จากยอดวิวหลักสิบหลักร้อยงามงาม มื้อนี้พี่น้องถามข่าวกันทุกวัน ขอบคุณหลายเด้อ FC ที่ฮักกันคอมเมนต์ให้กำลังใจ อยู่บ่เคยห่าง เพิ่นคือว่าฝนสิตก มันคือบ่ตก ไหนว่าฝนจะตกวันที่ 24 ถึง 28 วันนี้วันที่ 25 แล้ว ไม่มีฝนเลย ดินแห้งแก๊ก แล้งนาน ร้อยเอ็ด ยโส อุบลราชธานี โอ้ย อีกหลายจังหวัด ข้าวยืนต้นตาย โอ้ เป็นตาหลูโตนพี่น้องเกษตรกรชาวนาเฮาเนาะ อุปสรรคหลายแท้ กราบสวัสดีครับ FC ชาวนาทั่วประเทศ อุตุนิยมวิทยา เพิ่นบอกว่าฝนสิตก แต่ว่าบางพื้นที่ โดยเฉพาะด้านรับลมมรสุมว่าซั่น เพิ่นว่าฝนสิตก แต่ว่าลพบุรีเมื่อวานนี่ฝนตกแบบหนักเลย ลพบุรี จังหวัดลพบุรีนะพี่น้อง FC คอมเมนต์มาว่าเมื่อวานนี่ฝนตกหนักเลยลพบุรี แล้วก็อุดรราชธานี อุดรธานีเนี่ย จังหวัดอุดรเพิ่นก็บอกว่าอยากให้ฝนหยุดตกสักเดือนหนึ่งว่าซั่นเพิ่นว่า โอ้ แสดงว่าฝนหลายเนาะ แสดงว่าฝนหลาย แต่ว่าบ้านพ่อใหญ่กานต์นี่ หลังจากที่น้ำมันเต็มนี่เนาะ มันแห้งมันบกเหลือส่ำนั่นนะ เบิ่งติล่ะ เหลือส่ำนั่นล่ะ นอกนั้นไม่มีฝนเลย แต่ว่าฝนบ้านพ่อใหญ่กานต์นี่อาทิตย์หนึ่งแล้วเด้อ ลงเหยียบได้สบายนะนี่ ลงเหยียบได้สบาย ดินดาก ดินบ่หินแห่ ถ้าหากว่ามันห่างในเขามันห่าง แต่ว่าถ้ามันมีน้ำมีฝนนี่มันก็จะพอดี เข้าแตกกอเนาะ แต่ว่าเพิ่นบอกว่า ถ้ามันบ่ตกในรอบนี้ ถึงสิ้นเดือนนี่ ถึงวันที่ 28 เนี่ย มิถุนากะจะแล้งไปอีกโดนเด้อบัดเนี่ย เพิ่นว่า บางสำนักงานข่าวอุตุเพิ่นก็บอกว่า เดือนกรกฎาเดือนหน้านี่ ร่องมรสุมมันลงมา ตกหนักแน่นอน แต่ว่าซุมที่บ่ตกก็บ่ตก โอ้ย เพิ่นว่าฝนตกบ่ทั่วฟ้าทั่วฟี จักตกแบบไหนเนาะ ใจพ่อใหญ่กานต์อยากให้มันตกครึ่งบ่ตกครึ่ง ตกก็บ่ต้องตกแฮงหลายน่ะแน่ เพราะว่าพ่อใหญ่กานต์ซ้ำเข้าเนาะ ซ้ำเข้าเม็ดอยู่ แต่ว่าซุมที่อีก 2 มื้อเข้าก็เกิดล่ะ ถ้ามันตกบ่หนักนี่ ปล่อยๆ นี่ก็ถือว่าโอเคเลยเนาะ ถ้ามันตกบ่หนักอะ แต่ถ้ามันตกหนักมากก็เข้าเน่าคือเก่า ก็บ่เป็นหยัง บ่เสียใจ เพราะว่าจะเอาหากล้าไปซ้ำเอานั่นแหละ ขอให้มันได้ ขอให้มันตกก็ยังดีเนาะครับเนาะ บางพื้นที่นี่ มันบ่ตก ของพ่อใหญ่กานต์ก็ดินเริ่มแตกแล้วเด้เนี่ย นี่เห็นบ่เนี่ย มันเป็นนาดินดาก นาดินเหนียว มันมีอยู่ ย้อนหลังไปอีกประมาณ 4-5 ปีก่อนนั่น นาพ่อใหญ่กานต์หม่องนี่ นาดินดากนี่ โอ้ย มันแล้งจนว่าเข้ายืนต้นตายแล้วยังบ่พอนี่ มันแตกแบบมีร่องคืบร่องเขียดเด้ แตก ดินแตกละแหงเลย ดินเหนียวดินดากเนาะ อ้ากะเงอะกะงะ ฮู้จักอ้ากะเงอะกะงะบ่ ก็คือมันแตก มันแยก ดินมันแยกออกจากกันน่ะ พ่อใหญ่กานต์ว่าเสียใจคัก แต่ว่าเข้านี่มันทนเด้พี่น้อง เข้ามันทนเด้ ขนาดมันแล้งปานนั้น เวลาฝนตกมานี่ กะเขียวปื้อๆ คือเก่านี่ พอมันมีน้ำเนี่ย เอาปุ๋ยไปหว่านก็ปื้อๆ คือเก่า เขียวปื้อๆ คือเก่า แต่ว่ามันก็ถือว่ามันบ่ได้รับน้ำสม่ำเสมอเนาะ นาดิน นาน้ำฟ้า นาหว่าน นาน้ำฟ้า น้ำฝน มันก็มีปัญหาอยู่พี่น้อง เข้ามันหลั่งเนาะ มันเติบโต เจริญเติบโตได้บ่เต็มที่ เข้ามันหลั่งน่ะนะ เข้ามันหลั่ง ก็เลยเฮ็ดให้การเจริญเติบโตมันก็ ผลผลิตก็ได้บ่ค่อยเต็มที่เท่าใดแล้ว แม่นบ่ พ่อใหญ่กานต์ว่าเข้ามันก็ยังน้อยอยู่เนาะ ก็ยังบ่ทันฮอดเวลาซ้ำเด้ หม่องหั่นพ่อใหญ่กานต์ก็จะซ้ำอยู่ อ่ะ มาสู้กัน มาลองเบิ่งว่ามันจะตกมื้อใด แต่ละพื้นที่มันก็บ่คือกันเนาะ บางหม่องบางจังหวัดมันก็ตกแล้ว บางหม่องบางบ่อนมันก็บ่ตกคือเก่าหั่นล่ะ หม่องที่บ่ตกมันก็บ่ตกจังซี่นี่ ไอ้หม่องเนี่ย บางเทื่อบางที่หม่องที่มันตกมันก็ตก โอ้ย มันบังคับบ่ได้ น้ำฟ้าน้ำฝนนี่ เบิ่งติล่ะ แต่ปีนี้ถือว่าซ้ำบ่หลายดอก ปีกายนี่ซ้ำหลายอยู่ เบิดซุหม่องปีกายนะ เฮ็ดนานี่ ทำนานี่ เกษตรกรชาวนานี่ ทำนามีปัญหาซุปี ที่จะบ่มีปัญหานี่บ่มีเลย มีซุปี และแต่ละปีก็บ่คือเก่า การแก้ปัญหาหน้างานก็คือเก่าเนาะ บ่คือเก่า การซ้ำ บางเทื่อก็ซ้ำต้นได้ผลดี บางเทื่อก็ซ้ำเม็ดได้ผลดี บางเทื่อก็ปั่นซ้ำได้ผลดี บางเทื่อก็ปั่นแล้วปั่นอีกก็บ่ได้ผลก็มี แบบพ่อใหญ่การปีกายนี่ ปั่นแล้วปั่นอีกเด้ สองรอบสามรอบพุ้นเด้ ปีกายฝนดี พอซ้ำเข้า เข้ากำลังเกิด ฝนตกฮ่ำมานี่ เว้ย ตกก็ตกหนักเนาะ ท่วม 3-4 มื้อ เข้าเน่าคือเก่า ไปๆ มานี่ปั่นตม ปั่นตมแล้วเป่งน้ำออกเอา ก็ถือว่าโอเคอยู่ ผ่านไปได้ 1 ปี แต่ว่าเข้ามันเกิดบ่ค่อยดีเท่าใดเนี่ยนะ มันต้องมาซ้ำต้นอีกบัดนี้ ปุ๋ยลดราคาเหลือ ปุ๋ยลดราคากระสอบละ 150 บาท พาณิชย์เพิ่นแจ้งเข้ามาพี่น้อง แม่นบ่ เช็คดูเด้ แต่ละพื้นที่ราคาปุ๋ยลดลงอยู่บ่ แต่ว่าพ่อใหญ่การเบิ่งอัตราการราคาปุ๋ยนี่ถือว่าลดลงอยู่เด้ ลดลงอยู่ เมื่อวันที่ 22 มิถุนาที่ผ่านมา 2 มื้อที่ผ่านมา พ่อใหญ่การได้ไปซื้อปุ๋ย ร้านซื้อปุ๋ยนี่ พ่อใหญ่การบ่ได้ไปไกลเด้ บ่ได้ไปในเมือง ในเมืองจะราคาถูกกว่านี้ แต่ว่าพ่อใหญ่การซื้อร้านค้าที่เป็นชุมชนแบบชุมชนในใกล้เคียงหมู่บ้านจังซี่นี่ ในหมู่บ้านจังซี่นี่ แต่ว่าอีกหมู่บ้านหนึ่งมันเป็นตลาดใหญ่ มันเป็นร้านใหญ่ เพิ่นบอกว่าขายก็บ่แพงหลาย บ่แตกต่างกันเท่าใดดอก กับอยู่ในเมือง แต่ว่าถามว่าเฮาซื้อในชุมชนนี่ ถ้าเฮาซื้อบ่หลาย ดีกว่าเฮาเติมน้ำมันรถ ถ้าเฮาเติมน้ำมันรถไปในเมืองก็ 200 เนาะ เติมน้ำมันรถยนต์ไป 200 ก็เลยเอามาเฉลี่ยนี่ มันแพงกว่ากันไป 50 บาทจังซี่นี่ กระสอบละ 50 บาท กระสอบละ 20 30 จังซี่ ก็จะไคอยู่เนี่ยนะ อ่ะ พ่อใหญ่การซื้อปุ๋ยนกปากห่างกระสอบหนึ่ง นี่ กระสอบหนึ่ง ปุ๋ยสูตร 14-34 กระสอบละ 860 ซื้อมา แล้วกระต่าย ซื้อกระต่าย 16-20-0 กระสอบละ ซื้อมาสามกระสอบ กระสอบละ 1,150 บาทเด้ 16-20-0 สูตรมัน เบิดไป 3,450 แล้วไปซื้อปุ๋ยยูเรียพี่น้อง ปุ๋ยยูเรีย ปุ๋ยยูเรียนี่ 4600 เนาะ ของกระต่าย ไป แทบจะหงายหลังเลย กระสอบละ 1,150 บาท ซื้อมาหนึ่งกระสอบ ตอนแรกว่าจะเอาสักสองกระสอบนะ เอามาใส่หญ้านำจังซี่นั่นนะ โอ้ย หงายหลังเลยพี่น้อง บ่ไหว บ่ไหว เบิดเงินไป ตอนแรกมันในของ 16-20-0 นี่มันเป็นหัวงัวคันไถเนาะ พอไปเบิ่งแล้ว มันเหลืออยู่กระสอบเดียว แต่ว่าพ่อใหญ่การอยากได้สามกระสอบ ก็เลยเปลี่ยนเป็นกระต่าย แต่ว่ากระต่ายมันแพงขึ้นมา 10 บาท ก็เลยซื้อราคา 1,160 บาทพี่น้อง รวมเบ็ดเสร็จแล้วได้ปุ๋ยอยู่หกกระสอบ เป็นเงินอยู่ 5,090 บาทอะ เบิ่งติล่ะ 5,090 บาท เงิน 6,000 ไป เงิน 6,000 พี่น้อง ได้ปุ๋ยมาห้ากระสอบ แต่ว่าของนกปากห่างซื้อปุ๋ยสูตรต่ำมาอยู่ก็คือ 14-34 เอาไว้ผิวเข้าน้อยๆจังซี่เนี่ย เวลาเข้าอ่อนเข้าน้อยๆที่มันขึ้นมาได้เดือน 2 เดือน เข้ามันน้อยอยู่จังซี่เนี่ย ถ้ามันมีน้ำมันก็ไปผิวไปอ่อยจังซี่เนี่ย อันนี้ซื้อปุ๋ยสูตรอ่อนเนาะครับเนาะ แต่ว่านาดินเหนียวก็ใส่ 16-20-0 จังซี่นี่ หม่องไหนที่เฮาดูดใหม่ หรือว่าหม่องไหนที่มันเหลืองแจแล หรือว่ามันบ่กินปุ๋ยเลยจังซี่นี่ เฮาก็บังคับให้มันกินปุ๋ยจังซี่พี่น้อง ให้มันทั่วจังซี่นี่ อันนี้คือราคาปุ๋ยที่พ่อใหญ่การซื้อมา เบิ่งแต่ละ เงิน 6,000 เงิน 6,000 ได้ปุ๋ยหกกระสอบ โอ้ย บ่ไหวเนาะ ยูเรีย โดยเฉพาะยูเรียนี่ราคา 1,550 บาทต่อกระสอบเด้ของกระต่าย ทีนี้มาเบิ่งราคาปุ๋ยร้านค้าใหญ่ ทีนี้มาเบิ่งของสหกรณ์พี่น้อง สหกรณ์การเกษตรกุดข้าวปุ้น ที่เพิ่นจำหน่ายปุ๋ยเนาะครับเนาะ ของสหกรณ์เด้นี่ ราคาปุ๋ยอัปเดตเมื่อวันที่ 24 มิถุนา 2569 ก็คือมื้อก่อนที่ผ่านมาเนาะครับเนาะ มาเบิ่งเครื่องตัดหญ้ายี่ห้อฮอนด้า ราคา 9,300 ราคา 9,300 นะ ทีนี้ปุ๋ยยูเรีย 16 กระต่าย 4600 นี่บ่มีราคา เนื่องจากว่ามันเบิด ของสหกรณ์เบิด รอสินค้าอยู่ 15-15 กระต่าย กระสอบละ 1,200 เด้อ นี่ กระสอบละ 1,200 จำนวนที่เหลือมีอยู่ 85 กระสอบนี่ สูตร 16-16-8 หัววัวคันไถ กระสอบละ 1,130 มีอยู่ 364 กระสอบ นี่อัปเดตราคาปุ๋ยพี่น้อง ตอนนี้ราคาที่ว่ามันลดไป 150 บาทอะ มันลดบ่ ถึงแม้ว่ามันลดไป 150 บาทก็ยังแพงอยู่เด้เนาะ สูตร 15-15-15 สูตรเสมอ หัววัวคันไถ กระสอบละ 1,180 บาท มีอยู่ 141 กระสอบ ฟ้าวไปซื้อเด้อ ปุ๋ยสูตรเสมอ 16-20-0 หัววัว กระสอบละ 1,100 มีอยู่ 49 กระสอบ แน่ เห็นบ่ เออ ราคาลดลงอยู่พี่น้อง 1,100 ราคา 1,100 เพราะพ่อใหญ่การซื้อมานี่ 16-20-0 นี่ แถวชุมชนบ้านพ่อใหญ่การเพิ่นขายอยู่ 1,150 บาทเนาะ แต่แม่นอยู่ เพราะว่าเพิ่นกินอยู่กระสอบละ 50 บาท เพราะว่าเพิ่นเอามาจากร้านค้าใหญ่เนาะครับเนาะ เพิ่นมาส่ง เอา กว่าจะได้ขายมันขายบ่ดีนี่แหล้วเนาะ กว่าจะได้ขายในชุมชนเนี่ย นี่ ที่นี่สูตร 16-8-8 หัววัว กระสอบละ 1,000 18-4-5 หัววัว กระสอบละ 920 นี่ อันนี้ปุ๋ยของสหกรณ์การเกษตรเนาะ กุดข้าวปุ้นเด้อพี่น้องเด้อ แต่ว่าป่านนี้มันคงลดลงแล้วละ ในจำนวนที่มันยังเหลืออยู่ 4600 ของยูเรียของท็อปวัน ตกอยู่ 1,460 บาท โอ้ 1,160 บาทเด้อ มีอยู่ 21 กระสอบแค่นั้น 15-15-15 ของท็อปวัน ปุ๋ยสูตรเสมอ กระสอบละ 1,180 บาท 20-8-8 ของท็อปวัน กระสอบละ 1,000 00-60 ท็อปวัน สูตรระเบิดหัวนี่ 960 เออ อันนี้ถืกอยู่เด้ สูตรระเบิดหัวนี่ 00-60 นี่ ตะกี้กระสอบละ 1,500 บาทเด้อ ที่พ่อใหญ่การซื้อไปใส่มันสำปะหลังเนาะ มีอยู่ 38 กระสอบน่ะ 16-8-8 ของอีแตนนี่ 940 บาท โอ้ สงสัยพ่อใหญ่การจะได้ซื้อ 16-8-8 นี่ของอีแตนนี่มาใส่ 21-74 ยาล่า ปุ๋ยอีหยังน้อยาล่าเนี่ย พ่อใหญ่การบ่เคยใส่ กระสอบละ 1,200 พุ้นเด้พี่น้อง 21-74 เนี่ย โอ้ เอาไปใส่สูตรระเบิดหัวเนาะ 21 เอาไปใส่ปุ๋ยหมากได้พี่น้องนี่ 15-5-20 แก้วเก้า แก้วเก้า กระสอบละ 1,100 เออ อันนี้ก็น่าซื้ออยู่เด้ อันนี้ก็น่าซื้ออยู่ 30-00 แก้วเก้า กระสอบละ 1,160 บาท นี่ อันนี้คือราคาปุ๋ยอัปเดตมาให้ฟังเด้อพี่น้องเด้อ อ่ะ พื้นที่ไหนแต่ราคามันก็บ่คือกันเนาะ อยู่ใกล้อยู่ไกล บางทีมันอยู่ห่างไกลในเมือง ในชุมชน เพิ่นบวกค่ารถค่าหยังไปส่งจังซี่เนี่ย เหมือนกับปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การนี่ ก็ขึ้นอยู่กับพื้นที่ ในโซนภาคอีสานนี่ก็ส่วนมากราคาตีตายตัวเลย ถ้าโซนภาคอีสานเด้ แต่ว่าถ้าไปโซนอื่น ถ้าไปภาคเหนือภาคใต้ อันนี้ก็เพิ่นอีกราคาหนึ่งเนาะ อีกราคาหนึ่ง ปุ๋ยขี้ไก่อัดเม็ดพ่อใหญ่การ โทรสั่งแหน่เด้อ โทรสั่งแหน่เด้อพี่น้องเอ้ย FC อุดหนุนพ่อใหญ่การแหน่เด้อ แล้วก็ถามว่ามันดีบ่ มันก็ดีพี่น้อง ขี้ไก่อัดเม็ดเนาะ เอาไปใส่ มันบ่ได้แต่ใส่ข้าวอย่างเดียวเด้ ใส่มันสำปะหลังรองพื้น ใส่ยางพารา ใส่ผลหมากรากไม้ เอาไปปลูกพริกปลูกหยัง ใส่ปาล์ม ใส่หยังได้เบิดพี่น้อง สวนหม่าเงาะ สวนทุเรียนเนาะ เอาไปบำรุงดินให้มันแหน่ ไปฟื้นฟูสภาพดินที่มันตายด้าน ที่มันสารอาหารมันบ่มีจังซี่นี่ เออ อันนี้นี่ตรงจุดมันเลยพี่น้อง ขี้ไก่อัดเม็ดเนาะ ป้องกันโรครากผืดรากเน่าเรียบร้อยแล้ว เอาไปใส่แหน่เด้อ คลิปหน้าพ้อกันใหม่พี่น้อง คลิปนี้ฝากไว้ส่ำนี้กับเรื่องราคาปุ๋ยเนาะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ ขอบคุณเด้อ FC ที่ยังฮักกัน คอยกดไลค์กดแชร์ทุกวันบ่ห่างหาย พ่อใหญ่การชาแนลส่งใจจากบ้านนา ขอบคุณทุกเวลาที่เข้ามาให้กำลังใจ พ่อใหญ่การชาแนล ฝากใจถึง FC ขอบคุณทุกไมตรีที่มีให้กันเสมอ กดไลค์กดแชร์เป็นแรงใจให้เด้อ พ่อใหญ่การชาแนล ขอบคุณจากหัว